అందరికీ నమస్తే. ఐఎమ్ కే అనిల్ రెడ్డి, లేల్ ఇన్ పొలిటికల్ సైన్స్, గవర్నమెంట్ జూనియర్ కాలేజ్, కాచిగూడ. యాజ్ పార్ట్ ఆఫ్ ద డెమోక్రసీ, ద లాస్ట్ క్లాస్ వి డిస్కస్ అబౌట్ వేరియస్ డెమోక్రటిక్ డివైజెస్ ఇన్ విచ్ వి టాక్డ్ అబౌట్ ఇనిషియేటివ్ రీకాల్ అండ్ ప్లెబిసైట్. అండ్ వి ఆల్సో స్టార్టెడ్ డిస్కసింగ్ అబౌట్ మెరిట్స్ ఆఫ్ డెమోక్రసీ. ఇన్ మెరిట్స్ సో ఫార్ వి డిస్కస్ టూ ఇంపార్టెంట్ పాయింట్స్. వన్ ఈస్ ఎఫిషియంట్ ఫార్మ్ ఆఫ్ government, second is upholds individuals' liberty. So these are the two points which we discussed in the last class. Let's move on today. Democracy gives more importance to the equality. So in democratic countries, equality will be considered to be the main aspect. In other words, we can say equality is the foundation of the democracy. That means people in the democratic countries will be provided with social, economic and political equalities as well as liberties. Okay, so that's why providing various liberties and equalities is most important aspect as far as democracy is concerned. Okay, so one more thing we have to say, that it opposes the untouchability and forced labor, and it also opposes the discrimination of the people basing on region, religion, caste, language, etc. So discrimination will be totally prohibited, will be totally avoided in the democratic system. That means all the people will be treated equally without any discrimination. ప్రజాస్వామ్య వ్యవస్థలో మనకి మరొక ముఖ్యమైనటువంటి అంశం ఏంటి అంటే సమానత్వం. సమానత్వానికి ఎక్కువ ప్రాధాన్యత అనేది లభిస్తుంది. సమానత్వం అనేది ఒక మౌలికమైనటువంటి అంశంగా ప్రజాస్వామ్య వ్యవస్థలో మనము చెప్పుకోవచ్చు. ఓకే, ప్రజలందరికీ కూడా, ప్రజాస్వామ్య వ్యవస్థలో ఉన్నటువంటి ప్రజలందరికీ కూడా వివిధ రకాలైనటువంటి స్వేచ్ఛలు, వివిధ రకాలైనటువంటి సమానత్వాలు కల్పించడం అనేది జరుగుతుంది. అవి సామాజిక, ఆర్థిక, రాజకీయ పరమైనటువంటి అంశాల్లో వాళ్ళకి సమానత్వాలు, అలానే స్వేచ్ఛలు కూడా కల్పించడం అనేది జరుగుతుంది. అలానే ప్రజాస్వామ్య వ్యవస్థలో అంటరానితనం లేదా అస్పృశ్యత, వెట్టి చాకరి, ఇటువంటి విధానాలన్నింటినీ కూడా ఇది పూర్తిగా వ్యతిరేకిస్తుందని చెప్పుకోవచ్చు. అలానే ప్రజల మధ్య వివక్ష చూపడానికి కూడా ప్రజాస్వామ్య ప్రభుత్వంలో వ్యతిరేకించడం అనేది జరుగుతుంది. ఎలా? ప్రాంతం, కులం, వీటి ఆధారంగా ప్రజల మధ్య వివక్షతను ఇది పూర్తిగా నియంత్రిస్తుందని మనము చెప్పుకోవచ్చు. అంటే ఎటువంటి వివక్ష లేనటువంటి సమాజమే ప్రజాస్వామ్య వ్యవస్థగా మనము చెప్పుకోవచ్చు. అందుకనే ప్రజాస్వామ్య వ్యవస్థలో సమానత్వానికి ఎక్కువ ప్రాధాన్యత అనేది లభిస్తుందని చెప్పుకోవచ్చు. సో నౌ లెట్స్ టాక్ అబౌట్ ద నెక్స్ట్ పాయింట్, దట్ ఈస్ పొలిటికల్ అవేర్నెస్. The people in the democratic countries will be educated, politically educated with the help of political parties. Now let's move on to the fourth one, that is political awareness. The people in the democratic countries will be educated on political issues with the help of the political parties. So various political parties in the democratic countries, they campaign during the time of elections. So while they campaign during the time of elections, they bring various issues. Okay, there will be various issues that are raised by various political parties through which people can know what is happening politically in that particular country. Okay, and not only through political campaigning, election campaigning, through election canvassing as well as with the help of media and press, people will come to know about the various political issues. So that is how the awareness to the people on political issues can be made by the political parties. Okay, with the help of political parties, the people will get aware of the fact regarding the political activity that is happening in that particular country. So people will also know what is happening in their around them,
and they can act accordingly whenever there are elections. Okay, the opposition parties, they will get a chance to listen to the opposition parties and the party which is in power. Okay, after listening to these two parties, they will decide whenever there are elections. Okay, rajakeeya paramainatvanti chaitanyam. రాజకీయ పరమైనటువంటి చైతన్యం అనేది ఆ ప్రజాస్వామ్య వ్యవస్థలో చాలా ముఖ్యమైనటువంటి అంశంగా మనం చెప్పుకోవచ్చు. ప్రజలందరూ కూడా రాజకీయంగా అవగాహనను పెంచుకునేందుకు ఇది మంచి అవకాశంగా ఉంటుందని మనం చెప్పుకోవచ్చు. రాజకీయ పరమైనటువంటి అవగాహన ఎలా పెంపొందించవచ్చు అంటే, రాజకీయ పార్టీలు ఎన్నికల సందర్భంలో ఎన్నికల ప్రచారం చేసేటువంటి సందర్భంలో ప్రజలకు కొన్ని రకాలైనటువంటి అంశాలు వాళ్ళ దృష్టికి వచ్చేటువంటి అవకాశం ఉంటుంది. అలానే ఎన్నికల ప్రచారంలో భాగంగా వార్తా పత్రికల ద్వారా, వార్తా పత్రికల్లో వచ్చేటువంటి వివిధ రకాలైనటువంటి కథనాల ద్వారా కావచ్చు, ప్రజలు వాళ్ళ చుట్టూ జరుగుతున్నటువంటి రాజకీయ పరమైనటువంటి అంశాల గురించి తెలుసుకునేటువంటి అవకాశం అనేది ఉంటుంది. సో వీటి ద్వారా కూడా రాజకీయ పరమైనటువంటి చైతన్యాన్ని ప్రజలు పొందుతారు అని చెప్పవచ్చు. ఓకే, ప్రతిపక్ష పార్టీలు కావచ్చు, అధికార పక్ష పార్టీలు కావచ్చు, వాళ్ళు చెప్పేటువంటివి అర్థం చేసుకొని వాళ్ళు ఎన్నికలు వచ్చినటువంటి సందర్భంలో ఈ యొక్క రాజకీయ చైతన్యాన్ని చూపించడానికి అవకాశం అనేది ప్రజాస్వామ్య వ్యవస్థలో ప్రజలకు లభిస్తుందని చెప్పుకోవచ్చు. నెక్స్ట్ విల్ మూవ్ ఆన్ టు ద నెక్స్ట్ వన్, ప్రమోట్స్ పేట్రియాటిజం. సో డెమోక్రటిక్ గవర్నమెంట్స్ విల్ ప్రమోట్ పేట్రియాటిజం అమంగ్ ద people of that particular country, because people from time to time they participate in various elections and they elect the various representatives for various bodies. So that means the people in the democratic countries will play an active role in the government. So therefore we can say it's a people who will take the initiative and they will feel proud and they are cautious about the activities which are happening in that particular country. Okay, so that's why the people will be always proud to participate, to take part in the democratic affairs of the country perfectly, in a perfect manner. So this kind of patriotism was shown by the Indians during the times of various conflicts, wars which took place against China and Pakistan. So, for example, in India, we have witnessed the same. The people of India have shown great tolerance, okay, and they have extended their support and cooperation to the governments during the time of war with Pakistan as well as China. Okay, so the people in the democratic countries will show patriotism by extending their support whenever the country is in crisis. Okay, during crisis situation, the people will extend their cooperation, will extend their support to the rulers, okay, by maintaining tolerance. Okay, this we have witnessed during the war against China as well as Pakistan. Okay, so prajaswamya vyavasthalo deshabhakti kuda chala prajanyata anedi untundi, ante ప్రజాస్వామ్య వ్యవస్థ అనేది దేశభక్తిని కూడా పెంపొందిస్తుందని చెప్పుకోవచ్చు. ఎలా పెంపొందిస్తుంది అంటే, ప్రజలే అనేక రకాలైనటువంటి ఎన్నికల్లో పాల్గొంటూ వాళ్ళకు కావలసినటువంటి ప్రజాప్రతినిధులను ఎన్నుకోవడం అనేది జరుగుతుంది. సో ప్రజాప్రతినిధులను ఎన్నుకోవడం ద్వారా వాళ్ళ యొక్క పాత్రను ప్రజాస్వామ్య వ్యవస్థలో పోషిస్తారని చెప్పుకోవచ్చు. ఓకే, అందుకనే ప్రజాస్వామ్య వ్యవస్థలో పాల్గొనడం అనేది ఒక వాళ్ళ యొక్క గౌరవంగా, గర్వంగా భావించడం అనేది కూడా జరుగుతుంది. ప్రజాస్వామ్య వ్యవస్థలో ఎప్పుడైతే ప్రజలు పాల్గొంటారో, ప్రభుత్వ వ్యవహారాల్లో పాల్గొంటారో, అటువంటి సందర్భాల్లో అనేక రకాలైనటువంటి సహకారం, మద్దతు అనేది ప్రభుత్వానికి వాళ్ళు అందించడం అనేది జరుగుతుంది. అంటే ప్రభుత్వం నిర్వహించేటువంటి కార్యక్రమంలో తమ వంతు పాత్రను ప్రజలు కూడా వాళ్ళ యొక్క సహకారం, మద్దతు ద్వారా అందిస్తారని మనం చెప్పుకోవచ్చు. ముఖ్యంగా దేశం అనేది ఎప్పుడైనా సంక్షోభంలో ఉంది అని భావించినప్పుడు అటువంటి సందర్భాల్లో
దేశానికి కావాల్సినటువంటి సహకారాన్ని మద్దతుని వాళ్ళు ఇవ్వడం అనేది జరుగుతుంది. ఉదాహరణకు మనం చెప్పుకున్నట్టయితే చైనా పాకిస్తాన్ తో వచ్చినటువంటి యుద్ధం ఆ సందర్భంలో చాలా గొప్ప సహనాన్ని ఓకే ఇక్కడ దేశ ప్రజలందరూ కూడా చూపించడం అనేది జరిగింది. సో అందుకనే ప్రజాస్వామ్య వ్యవస్థలో దేశభక్తికి కూడా చాలా ప్రాధాన్యత అనేది ఉంటుందని చెప్పుకోవచ్చు. నౌ లెట్స్ టాక్ అబౌట్ ద వన్ మోర్ పాయింట్, దట్ ఈస్ డెమోక్రసీ యాక్ట్స్ యాజ్ ద ట్రైనింగ్ స్కూల్ ఫర్ ద సిటిజన్. సో డెమోక్రసీ విల్ హెల్ప్ ద సిటిజన్స్ టు ట్రైన్ ఇన్ వేరియస్ వేస్ ఓకే. సో దట్స్ వై ఇట్ యాక్ట్స్ యాజ్ ద ట్రైనింగ్ స్కూల్ ఫర్ ఆల్ ద సిటిజన్స్ హు ఆర్ రిసైడింగ్ ఇన్ దట్ పర్టిక్యులర్ కంట్రీ. సో హౌ ఇట్ విల్ ట్రైన్? విత్ ద హెల్ప్ ఆఫ్ గ్యారంటీయింగ్ సర్టెన్ పొలిటికల్ రైట్స్ టు ద సిటిజన్స్, లైక్ ఫర్ ఎగ్జాంపుల్ రైట్ టు ఓట్స్, right to contest in elections, right to criticize the government, and by providing many other political signs, political rights, the people can participate, okay, and people can get enlightened and they can know about their activities, okay. The people will be enlightened through the political rights and they can be they can act as a good citizens. So good citizens, they can become good citizens with the help of exercising these political rights. So right to vote, right to contest in elections, right to criticize the government, these political rights will train the citizens in citizenship as well as other various matters. Okay, so prajaswamya vyavasthalo paurulaku shikshana ichchediga prajaswamya vyavastha kuda untundani cheppochu. Ante prajalu ప్రజాస్వామ్య వ్యవస్థలో ఎలా ఉండాలి అనేటువంటి అంశం పైన ఇది శిక్షణను కూడా పౌరులకు ఇస్తుందని చెప్పుకోవచ్చు. ఓకే, ఎలా ఇస్తుంది అంటే ఆ దేశంలో ఉన్నటువంటి పౌరులకు కొన్ని రకాలైనటువంటి రాజకీయ పరమైనటువంటి హక్కులను ఇవ్వడం ద్వారా ఓకే పౌరులు ఎలా ఉండాలో ప్రజాస్వామ్య వ్యవస్థ అనేది సూచిస్తుందని చెప్పుకోవచ్చు. ఉదాహరణకు మనం చెప్పుకోవాలి అంటే ఎన్నికల్లో ఓటు వేసే హక్కు కావచ్చు, ఎన్నికలలో పోటీ చేసేటువంటి హక్కు కావచ్చు, ప్రభుత్వాన్ని విమర్శించేటువంటి హక్కు కావచ్చు, ఈ వివిధ రకాలైనటువంటి రాజకీయ పరమైనటువంటి హక్కుల ద్వారా పౌరులకు ఇది తగినటువంటి శిక్షణను కూడా ఇస్తుందని చెప్పుకోవచ్చు. అంటే పౌరులు అనే వాళ్ళు ఎలా ఉండాలో కూడా ఈ యొక్క రాజకీయ పరమైనటువంటి హక్కుల ద్వారా ప్రజలు తెలుసుకోగలుగుతారని మనము చెప్పుకోవచ్చు. Okay, let's move on to the next one. Democracy inculcates the peace and tolerance to the people. Okay, so democracy inculcates better standard of living to the people, and it also teaches the people of that particular country to maintain tolerance towards the other countries. Okay, so whenever there is a crisis, whenever there are conflicts, the people will be tolerant towards the other nation. Okay, so that's why in this way it inculcates moral values among the people. That means the natural character of the people will be shown only in the democratic countries, because it gives more importance to the moral values. Okay, according to Lowell, democracy is a government which gives more importance to the moral values along with the integrity, self-reliance, okay, sacrifice, etc. All will be taught to the people only in the democratic setup. Okay, so therefore we can simply say democracy teaches us the better standard of living with the help of moral values. The moral values will be given more importance in the democratic countries. Okay, so with the help of moral values, people will learn to how to maintain peace and how to be tolerant towards others. Okay, so that is why democracy gives more importance to the moral values. నైతిక విలువలకు ప్రజాస్వామ్య వ్యవస్థ అనేది ఎక్కువ ప్రాధాన్యత అనేది ఇస్తుందని చెప్పుకోవచ్చు. ఓకే, అంటే మంచి జీవన విధానాన్ని కొనసాగించాలి అంటే నైతిక విలువల యొక్క పాత్ర చాలా కీలకం అని మనం చెప్పుకోవచ్చు. సో అందుకనే
నైతిక విలువల ద్వారా ప్రజలందరూ కూడా సహనం, ఓపిక, అలానే సహకారం ప్రజాస్వామ్య ప్రభుత్వానికి అందించే విధంగా ఈ యొక్క ప్రజాస్వామ్య ప్రభుత్వం అనేది ప్రజలలో నైతిక విలువలను పెంపొందించేందుకు కృషి చేస్తుందని చెప్పుకోవచ్చు. డోవల్ అభిప్రాయంలో కూడా ప్రజాస్వామ్య వ్యవస్థలోనే ఈ యొక్క సమగ్రత కావచ్చు, ఆత్మస్థైర్యం కావచ్చు, ఇవన్నీ కూడా ప్రజలకి నేర్పించడం అనేది జరుగుతుందని అతని యొక్క అభిప్రాయం. అంటే ఆత్మస్థైర్యంతో సమగ్రతతో ప్రజలు ఎక్కడ ఉండగలుగుతారు అంటే అది కేవలం ప్రజాస్వామ్య ప్రభుత్వంలోనే అది సాధ్యపడుతుంది అనేది డోవల్ యొక్క అభిప్రాయంగా మనము చెప్పుకోవచ్చు. ఓకే, ఇంకా సింపుల్ గా అర్థం చేసుకోవాలి అంటే నైతిక విలువలకు ప్రజాస్వామ్య వ్యవస్థ అనేది పెద్దపీట వేస్తుంది. అంటే ఒక మంచి గుణాన్ని పెంపొందించడంలో ప్రజాస్వామ్య వ్యవస్థ ఈ యొక్క నైతిక విలువలకు ఎక్కువగా ప్రాధాన్యత ఇస్తుందని మనము చెప్పుకోవచ్చు. నౌ లెట్స్ మూవ్ ఆన్ టు వన్ మోర్ పాయింట్. ఇట్ గివ్స్ ప్రిఫరెన్స్ టు ద పబ్లిక్ ఒపీనియన్. ఓకే, సో పబ్లిక్ ఒపీనియన్ విల్ బి గివెన్ మోర్ ఇంపార్టెన్స్ ఇన్ ద డెమోక్రటిక్ కంట్రీస్. ఓకే, ద ఒపీనియన్ ఆఫ్ ద పీపుల్ విల్ బికమ్ వెరీ సిగ్నిఫికెంట్ ద డెమోక్రటిక్ కంట్రీస్ బికాస్ ద ఎలెక్టెడ్ రిప్రజెంటేటివ్స్ విల్ యాక్ట్ ఓన్లీ అకార్డింగ్ టు ద విషెస్ ఆఫ్ ద పీపుల్. సో దట్స్ వై పబ్లిక్ ఒపీనియన్, పీపుల్స్ ఒపీనియన్ విల్ బి గివెన్ మోర్ ప్రయారిటీ. సో దట్స్ వై బెర్నార్డ్ షా, హీ సేస్ దట్ డెమోక్రసీ ఇస్ డెమోక్రటిక్ గవర్నమెంట్ కనెక్ట్స్ ఎ నర్వ్ ఆఫ్ ఈచ్ అండ్ ఎవ్రీ ఇండివిజువల్. ఓకే, దట్ మీన్స్ ఇట్ మేక్స్ ద కనెక్షన్ బిట్వీన్ ద హిమ్ అండ్ ద సెంటర్. దట్ మీన్స్ దేర్ విల్ బి ఏ ప్రాపర్ కనెక్షన్ బిట్వీన్ ద ఇండివిజువల్ అండ్ టు ద సెంట్రల్ గవర్నమెంట్. దట్ మీన్స్ ద పీపుల్ విల్ బి కనెక్టెడ్ టు ద పీపుల్ విల్ బి కనెక్టెడ్ టు ద గవర్నమెంట్ ఎవ్రీవేర్. ఓకే, సో దట్ ఈస్ ద ఒపీనియన్ ఎక్స్ప్రెస్ బై బెర్నార్డ్ షా. ఓకే, సో దట్స్ వై పీపుల్స్ ఒపీనియన్ విల్ బి గివెన్ మోర్ ప్రయారిటీ ఇన్ ద డెమోక్రటిక్ కంట్రీస్. అల్టిమేట్లీ యాజ్ వి టోల్డ్ బిఫోర్ ఆల్సో, అల్టిమేట్ సావరిన్ ఈస్ ద పీపుల్. పీపుల్ ఆర్ ద అల్టిమేట్ సావరిన్. పీపుల్ విల్ హ్యావ్ ద అల్టిమేట్ పవర్. సో దట్స్ వై ఇన్ డెమోక్రటిక్ కంట్రీస్ పబ్లిక్ ఒపీనియన్ విల్ బి గివెన్ మోర్ ఇంపార్టెన్స్. ఓకే, సో ప్రజాభిప్రాయానికి ఎక్కువ ప్రాధాన్యత అనేది ప్రజాస్వామ్య వ్యవస్థలో లభిస్తుందని చెప్పుకోవచ్చు. ఓకే, ప్రజాభిప్రాయానికి ప్రజాస్వామ్య వ్యవస్థ పెద్దపీట వేస్తుంది. ఓకే, ఎందుకంటే ప్రజాస్వామ్య వ్యవస్థలో ప్రజలెన్నుకున్నటువంటి ప్రభుత్వమే ఉంటుంది కాబట్టి ఆ ప్రభుత్వం కూడా ప్రజలకు కావాల్సినటువంటి అవసరాలను తీర్చేందుకు ఉంటుంది కాబట్టి ప్రజలకు కావాల్సినటువంటి శాసనాలే చేస్తుంది కాబట్టి అందుకనే ప్రజాభిప్రాయానికి ఎక్కువగా ప్రాధాన్యత అనేది ఇవ్వడం జరుగుతుంది. ఓకే, సో అందుకనే బెర్నార్డ్ షా అభిప్రాయంలో ప్రజాస్వామ్య ప్రభుత్వం అనేది ప్రజల మధ్య సంబంధాలని నెలకొల్పుతుందని అతను చెప్పడం జరిగింది. అంటే ప్రభుత్వానికి ప్రజలకు మధ్య ఉన్నటువంటి సంబంధాన్ని తెలియజేసేదే ప్రజాస్వామ్య ప్రభుత్వంగా బెర్నార్డ్ షా అభివర్ణించడం జరిగింది. ఓకే, అంటే ప్రజల ద్వారా ఎన్నుకోబడేటువంటి ప్రభుత్వం కాబట్టి ప్రజల యొక్క అభిప్రాయానికి ఎక్కువగా ఇక్కడ ప్రాధాన్యత అనేది లభిస్తుంది. ఓకే, ప్రజల యొక్క అభిప్రాయాన్ని ఖచ్చితంగా ప్రభుత్వాలు గౌరవించి ఆ అభిప్రాయం మేరకు మాత్రమే నడుచుకోవడం అనేది జరుగుతుంది. సో ఈ విధంగా ప్రజాభిప్రాయానికి ఎక్కువగా ప్రజాస్వామ్య వ్యవస్థలో ప్రాధాన్యత ఉంటుందని మనము చెప్పుకోవచ్చు. Now let's move on to the next point, that is it reduces the scope for revolutions. So in democratic governments there is no scope for revolutions or wars or violence, because in every democratic country there will be elections periodically so that people will get a chance to elect their representatives. Suppose if they are not satisfied with the elected representatives, they can choose the government the next time whenever there are elections. Okay, so the people can show the people can demonstrate their resistance, okay, with the help of elections. So they can change the government whenever there are elections. So it totally opposes the
revolutions. That means there is no scope or no need of any sort of revolutions in the democratic government, because it is the government where the elected representatives will perform the governmental function. That too, they are elected on a periodical basis. Only for a certain period of time, they will be elected. Okay. If they are not satisfied, if the people of that country, if that people of that state are not satisfied with the performance of the elected representatives, they can happily remove them, okay, and get elected, elect the new people in place of them. Okay. So, no need to demonstrate, no need to protest, no need to create any sort of violence, no need to, okay, have any sort of revolutions in the democratic countries. So, democratic countries always favors the smooth kinds of protests and peace. Only it allows only peaceful protests. There is no need of forceful and revolutionary protests. Okay. Here only there will be scope for the people to have a new government in the place of old government if they are not performing up to the mark. So that's why there is no scope for the revolutions. In any other government, of course, the force will play a crucial role. The various programs or the activities of the government will be implemented forcefully in the other types of government, but not in democracy. Democracy, totally, purely, it is belongs to the people. So, democratic governments have to act according to the will of the people. So, therefore, there is no scope for the revolutions. ప్రజాస్వామ్య వ్యవస్థలో విప్లవాలకు అవకాశం అనేది ఉండదు. అంటే ఇక్కడ విప్లవాలు, తిరుగుబాట్లు నిర్వహించడానికి అవకాశం అనేది చాలా తక్కువగా ఉంటుందని చెప్పుకోవచ్చు. ఎందుకంటే ఇతర ప్రభుత్వాలు అనేవి, ప్రజాస్వామ్య ప్రభుత్వం కాకుండా ఇతర ప్రభుత్వాలు ఏవైతే ఉంటాయో, వాళ్ళు బలవంతంగా కొన్ని ప్రభుత్వ విధానాలని ప్రజల కోసం అమలు చేయవచ్చు. కానీ ప్రజాస్వామ్య వ్యవస్థలో మాత్రం ప్రజల గురించే ప్రభుత్వాలు పనిచేస్తాయి కాబట్టి, ప్రజల ద్వారానే ఎన్నుకోబడినటువంటి ప్రభుత్వాలు ఉంటాయి కాబట్టి, వాళ్ళు ప్రజల కోసమే పనిచేయడం జరుగుతుంది. సో ఎప్పుడైతే ప్రజలకు ప్రజా వ్యతిరేకమైనటువంటి నిర్ణయాలు తీసుకోవడం జరుగుతుందో, వాళ్ళని మార్చేటువంటి అధికారం కూడా ప్రజల చేతుల్లోనే ఉంటుంది. సో ఆ విధంగా ప్రజలు అవసరమైతే ఎన్నికలలో ప్రజాప్రతినిధులని మార్చడానికి ఎక్కువ మొగ్గు చూపుతారు, కానీ తిరుగుబాట్లకు, విప్లవాలకు ప్రజాస్వామ్య వ్యవస్థలో అవకాశం అనేది ఉండదని మనం చెప్పుకోవచ్చు. ఓకే. సో ఎక్కడైతే ప్రజాస్వామ్య వ్యవస్థ ఉంటుందో అక్కడ ప్రజల యొక్క అభిప్రాయానికి ప్రాధాన్యత ఉంటుంది. ప్రజల యొక్క అభిప్రాయానికి ప్రాధాన్యత ఉంటుంది కాబట్టి ప్రభుత్వాలు కూడా ప్రజలకు కావాల్సినటువంటి చట్టాలను, ప్రజలకు కావాల్సినటువంటి విధానాలను మాత్రమే రూపొందించడం జరుగుతుంది. ఓకే. ఒకవేళ ప్రజా వ్యతిరేకమైనటువంటి కార్యక్రమాలకు పాల్పడినట్టయితే, ఓకే, ప్రజాస్వామ్య వ్యవస్థలో ప్రభుత్వాన్ని మార్చేటువంటి అధికారం ప్రజలకే ఉంటుంది. ప్రభుత్వాన్ని మార్చేటువంటి ప్రజలకు ఎలా ఉంటుంది అంటే, ఎన్నికలు వచ్చినప్పుడు ఆ ఎన్నికల్లో వాళ్ళు ఓటు ద్వారా ప్రభుత్వాన్ని మార్చవచ్చు. ఓకే. సో ఈ విధంగా ఎన్నిక కొంతకాలానికి మాత్రమే వాళ్ళు ఎన్నికవుతారు కాబట్టి, ఎన్నికలు వచ్చినప్పుడు వాళ్ళని మార్చుకునేటువంటి అవకాశం ఉంది కాబట్టి, ప్రజాస్వామ్యంలో విప్లవాలకు అవకాశం అనేది చాలా తక్కువ అనే మనము చెప్పుకోవాలి. మూవ్ ఆన్ టు ద 10th వన్, దట్ ఈస్ ఇట్ ఈస్ అ సింబల్ ఆఫ్ ప్రోగ్రెస్ అండ్ వెల్ఫేర్. సో డెమోక్రటిక్ గవర్నమెంట్స్ ఆల్వేస్ గివ్స్ మోర్ ఇంపార్టెన్స్ టు ద ప్రోగ్రెస్ అండ్ వెల్ఫేర్ ఆఫ్ ద పీపుల్. ఓకే. ఇట్ గివ్స్ మోర్ ఇంపార్టెన్స్ టు ద వెల్ఫేర్ యాక్టివిటీస్ విచ్ ఆర్ రిలేటెడ్ టు ద పీపుల్, బికాస్ దీస్ వెల్ఫేర్ మెజర్స్ విల్ హెల్ప్ ద పీపుల్ ఇన్ అప్లిఫ్టింగ్ దేర్ లివింగ్ స్టాండర్డ్స్. Okay, all the welfare programs mostly are connected to the people's standards. So, whenever the governments in the democratic countries implement the various welfare programs, that helps the people to improve their standard of living. So, whenever the standard of living of the people is improved, then ultimately there can be huge progress of that particular nation. That means the nation can also progress whenever the standard of the living of the people is improved. So,
Therefore, we can say it gives more importance to the progress as well as welfare of the people. Okay. ఇది ప్రజా సంక్షేమానికి ఎక్కువగా ప్రాధాన్యత ఇస్తుందని చెప్పుకోవచ్చు. అంటే ప్రజాస్వామ్య వ్యవస్థలో ప్రజా సంక్షేమ కార్యక్రమాలని ప్రభుత్వాలు అనేవి అమలు చేస్తూ ఉంటాయి కాబట్టి ప్రజా సంక్షేమానికి ఎక్కువ ప్రాధాన్యత అనేది లభిస్తుంది. సో ప్రజా సంక్షేమానికి సంబంధించి ఎప్పుడైతే సంక్షేమ కార్యక్రమాలు ప్రభుత్వాలు ప్రవేశపెట్టడం జరుగుతుందో ఆ సంక్షేమ సంక్షేమ పథకాల ఆధారంగా ప్రజలు తమ యొక్క జీవన విధానాన్ని పెంపొందించుకునేటువంటి అవకాశం కూడా ఉంటుంది. అంటే జీవన ప్రమాణాలు పెరిగేటువంటి అవకాశం అనేది కూడా ఉంటుంది. సో ఎప్పుడైతే ప్రజల యొక్క జీవన ప్రమాణాలు పెరుగుతాయో అప్పుడు ఆ దేశం అనేది కూడా ప్రగతిని సాధించేటువంటి అవకాశం అనేది కూడా ఉంటుంది. సో ఈ విధంగా ప్రజాస్వామ్య వ్యవస్థ ప్రగతికి అలానే ప్రజా సంక్షేమానికి ఎక్కువ ప్రాధాన్యత ఇస్తుందని మనము చెప్పుకోవచ్చు. అంటే ప్రజలనే వాళ్ళు సంక్షేమ కార్యక్రమాల ద్వారా వాళ్ళ యొక్క స్థానాన్ని జీవన ప్రమాణాలని పెంచుకునేటువంటి అవకాశం ప్రజాస్వామ్య వ్యవస్థలోనే లభిస్తుందని చెప్పుకోవచ్చు. లాస్ట్ అండ్ ఫైనల్ పాయింట్ విల్ డిస్కస్ ఈస్ సపోర్ట్స్ వరల్డ్ పీస్. డెమోక్రటిక్ కంట్రీస్ ఆల్వేస్ సపోర్ట్స్ ద వరల్డ్ పీస్ అండ్ దే అపోజ్ టు ద violence and war. They are totally against the violence and war. Okay, so each and every democratic country will make sure that there will be peaceful coexistence across the world. How? With the help of the evolution of the constitution, with the help of the constitution, by following the constitution methods or with the purview of the constitution, the democratic countries will make sure that there exists peaceful conditions across the world. Okay, so to maintain that peace, they might establish certain relations with various countries. Okay, and they teach the tolerance to their own people. Okay, by following various methods, it will extend its support. It will extend its cooperation to maintain world peace and order, okay, across the various countries. Okay, prapancha shanti ki maddat telpadam. Okay, prajaswamya vyavasthalo unnatvanti deshalanni kuda ante prajaswamyanni aacharinchetvanti prati desham kuda ekkuva pradhanyata prapancha shanti nelakolpadaniki ekkuva pradhanyata anedi vallu ivvadam jarugutundi. Okay, ప్రపంచ శాంతి ఏ విధంగా అంటే ప్రపంచ శాంతిని నెలకొల్పాలి అంటే ఖచ్చితంగా ప్రజల యొక్క మద్దతు అనేది అవసరం, ప్రజల యొక్క సహనం అనేది అవసరం, అలానే ప్రజల యొక్క సహకారం అనేది అవసరం. కాబట్టి ప్రజల యొక్క సహకారంతో ప్రజల యొక్క మద్దతుతో ఓకే ప్రతి దేశం కూడా ప్రపంచ శాంతిని నెలకొల్పేందుకు కృషి చేయడం అనేది జరుగుతుంది. అంటే హింసాయుత మార్గాలని లేదా యుద్ధాలని ఇది పూర్తి స్థాయిలో వ్యతిరేకిస్తుందని మనం చెప్పుకోవచ్చు. అంటే ఎటువంటి యుద్ధ వాతావరణం ఉన్నా, ఎటువంటి హింసాయుత కార్యక్రమాలు ఉన్నా కూడా ప్రజాస్వామ్య దేశాలు వీటిని పూర్తిగా వ్యతిరేకించడం అనేది జరుగుతుంది. సో ఈ విధంగా ప్రజాస్వామ్య వ్యవస్థలో ఖచ్చితంగా ప్రజాస్వామ్య దేశాలన్నీ కూడా ప్రపంచ శాంతికి కృషి చేస్తాయని మనము చెప్పుకోవచ్చు. Okay, so rest of the demerits we will talk about in the next class. So far we have discussed so many merits like efficient form of government, upholds it gives more importance to the individual's liberty, equality, and there will be political awareness to the people, and also it inculcates patriotism, it trains the people in the citizenship. Okay, and it also inculcates moral values, gives importance to the public opinion. Okay, and not only this, it opposes revolutionary methods, gives more importance to the welfare programs, and finally we talked about the supports to the world peace. So these are all what? These are all the merits of the democracy. Okay, all these are the merits of democracy.
So in the next class, whenever we come back, we'll talk about demerits of democracy. Thank you.